자, 오늘은 PB5하고 안에 치수를 재볼 텐데, 어, 처음으로 우리 둘째 서PD가 촬영을 도와주겠습니다. 편집을 공부하면서 이렇게 아빠를 도와주고 있습니다. 안녕. 자, 일단은 길게. 자, 여기 봐주시고요. 요렇게. 그러면은 여기는 길이는 2m 18cm, 17.5cm, 그리고 자, 여기까지는 2m 34cm, 그리고 맨 끝에 2m 40cm 이렇게 되고요. 자, 가로. 자, 제일 중앙, 제일 넓은 부분이죠. 자, 제일 넓은 부분 2m 34에서 5cm 정도 생각하시면 되고요. 자, 그리고 앞쪽에 이쪽에 스텝 빼고, 자, 일 m 31.5, 그리고 전체적으로는 1m 72cm 정도, 그리고 이 스텝 게이트 18cm, 그리고 끝에는 21cm 정도. 자, 높이 1m 54cm 정도네요. 가장 깊게 높은 곳은. 자, 이렇게는 많이 나와 있는데, 이제는 치수들이 많이 안 나와 있는 자잘한 부분까지 한번 재보겠습니다. 자, 네, 1m 35cm 정도. (94cm) 격벽은 1m 54cm. 격벽 가로 중에 가장 짧은 곳. (1m 8cm) 정도. 들어온 김에 이쪽도 재보겠습니다. 그 높이 중에 가장 낮은 높이, 실내 1m 45cm, 그리고 가장 가로, 이거는 휠하우스 하우징이 이제 옵션이 되기 때문에 조금 감안해서 보셔야 됩니다. 2m 29cm. 그리고 높이 정도 선에서 한 49, 50, 아니 그쪽 말고요,
서피디님 밑에 여기 이렇게 이 정도. 그리고 요 높이 32cm, 그리고 요 톡 튀어나온데 28.5cm 정도. 자, 그리고 요 밑에 휠하우스 쪽 더 내리세요. 더 내리세요. 이 정도 사이즈. 그리고 이쪽으로 더 내리세요. 평으로, 네, 이 정도 사이즈. 자, 그리고 여기 원래는 유리창이 들어가는 자리, 패신저는 유리창이 들어가죠. 안쪽부터 재볼까요? 자, 23cm 정도, 23.5cm 여기. 그리고 12cm 좀 넘게. 음, 17.5cm. 아, 여기는 같이 있죠? 그리고 이쪽 65.5cm 넓게 71cm. 그리고 21cm. 48.5cm. 56.5cm. 16cm. 요 사이 35cm. 35cm. 예. 요 가로바는 16cm. 아니요, 요거 가로바요. 예. 가로로 된 거. 이렇게 잡고 요렇게 보여주세요. 요렇게. 예. 이렇게. 16cm. 자, 또 재보고 싶은 게, 여기. 거의 17cm 가까이 되고요. 요거 5cm 조금 안 되고, 여기가 이제 툭 튀어나왔죠. 여기 머리 저 한번 부딪혔습니다. 조심들 하세요. 네, 이거는 4cm. 그리고 1m 26cm. 1m 25cm 조금 안 되게. 54cm. 여기 짧은 거는 한 이 정도 보시고, 좀 아래로 내려주세요. 더 내려주세요. 네. 네, 이상입니다. 혹시 알고 싶은 치수 있으시면 댓글 남겨주시면은 제가 치수 재서 올려드리겠습니다.